రంగారెడ్డి జిల్లా నందిగామ మండలంలో ఏసీబీ దాడులు నిర్వహించింది. లంచం తీసుకుంటూ ఎంపీడీఓ, ఎంపీఓ పట్టుబడ్డారు. ఓ భవన నిర్మాణం కోసం ₹1,00,000 డిమాండ్ చేసినట్లు తెలుస్తోంది. నందిగామ ఎంపీడీఓ సుమతి, ఎంపీఓ తేజ్ సింగ్ లంచం తీసుకుంటూ రెడ్ హ్యాండెడ్ గా పట్టుబడ్డారు. లంచం తీసుకున్న వారిలో గ్రామ కార్యదర్శి కూడా ఉన్నట్లు గుర్తించారు. ముగ్గురిని అదుపులోకి తీసుకున్నారు ఏసీబీ అధికారులు. రంగారెడ్డి జిల్లా నందిగామ మండలంలో ఏసీబీ దాడులు నిర్వహించింది. లంచం తీసుకుంటూ ఎంపీడీఓ, ఎంపీఓ పట్టుబడ్డారు. ఓ భవన నిర్మాణం కోసం ₹1,00,000 డిమాండ్ చేసినట్లు తెలుస్తోంది. నందిగామ ఎంపీడీఓ సుమతి, ఎంపీఓ తేజ్ సింగ్ లంచం తీసుకుంటూ రెడ్ హ్యాండెడ్ గా పట్టుబడ్డారు. లంచం తీసుకున్న వారిలో గ్రామ కార్యదర్శి కూడా ఉన్నట్లు గుర్తించారు. ముగ్గురిని అదుపులోకి తీసుకున్నారు.